င်္ဂလာပါရှင်ကိုစီတီတစေမြို့တော် channel ကနေကြိုဆိုလိုက်ပါတယ်ဒီ channel ကနေပရိသတ်များအတွက်ဇလံကောင်းများစွာကိုတင်ဆက်ပေးနေပါတယ်ဒီနေ့မှာတော့စာရေးဆရာမရင်မင်းကန့်ဘလူရဲ့စုံတောင်းမလေးလွန်းနေနေနဲ့အမောင်လမ်းမမေးမပြောဆိုတဲ့ဇလံလေးရဲ့အစဆုံးကိုတင်ဆက်ပေးသွားမှာပါဇလံလေးမစားတင်ခင်မှာတော့ကျမတို့ရဲ့ channel ကို like and subscribe လုပ်ပေးဖို့တောင်းဆိုချင်ပါတယ်ကျေးဇူးတင်ပါတယ်ရှင်စီနီယာအရေးကြီးလို့ဘာကိစ္စလဲတေရီဟိုလေသူကိုယ်တိုင်လူတယောက်ကိုတတ်မိတယ်ဆိုပြီးတော့လာဝင်ခံနေလို့ပါစီနီယာဟင်အခုသူ့ဘက်မှာလေလူနေနေခုံအားထပြီးတီရီရဲ့နေရဲ့အခန်းတကားပေါက်နေကိုရောက်လာတယ်တီရီကရှေ့ရထွက်သွားတော့လူနေနေခက်သွက်သွက်ခြေလမ်းနဲ့လိုက်ခဲ့တယ်စခန်းအတွင်းမှာပြင်ပလူတွေထိုင်မှုပြုလုပ်ပေးထားတဲ့ခုံတန်းရှိမှထိုင်နေတဲ့အသက်20ကျော်အရွယ်မိမဖြူရဲ့ရှေ့မှာစူးစမ်းတရားကြည့်နေတဲ့ရဲဘော်တွေကိုလူနေနေတွေ့ရတယ်တီရီအဲ့ဒီနေရာကိုတမ်းမတ်စွာသွားတယ်။မိမဖြူရဲ့ဘေးကိုနုနီနီရောက်တော့ရဲဘော်တွေကဘေးကိုဖယ်ပေးကြတယ်။သူ့ဝဲစီနီယာနုနီနီကမိမဖြူကိုကြည့်လိုက်တယ်လို့မိမဖြူရဲ့ငုံနေတဲ့ခေါင်ကမော့လာပြီးနုနီနီနဲ့အကြည့်ချင်းစုံသွားတယ်။နုနီနီရဲ့မျက်ဝန်းတွေစူးရှာတောက်ပနေပေမဲ့မိမဖြူရဲ့မျက်ဝန်းတွေကညှိုးငယ်နွမ်းလျှနေတယ်။သူ့ကိုစစ်ဆေးဖို့ခန်းထဲခေါ်ခဲ့ပါ။နုနီနီပြောတော့တီရီနဲ့မိမဖြူကိုစစ်ဆေးမဲ့ခန်းထဲခေါ်ခဲ့တယ်။ထိုက်မှာလွန်နီနီမိမဖြူနဲ့မျက်နှာချင်းဆိုင်ခုံမှာထိုင်နေမိမဖြူရဲ့နှုတ်ရှားမှုတွေကအတော်ပဲလေးလံနေတယ်ခုံမှာထိုင်ပြီးတော့မှနမဲဘလို့ခေါ်လဲညိုကြောပါတူးလွန်းတဲ့အတန်နဲ့ဖြည်တယ်လူတက်မှုကိုဝန်ခံတာဆိုတော့ဘသူ့ကိုတက်ခဲ့တာလဲတိတ်ဆုံးသူကအခုပဲမှလဲလွန်နီနီကြည်လင်ပြတ်သားတဲ့အတန်နဲ့မိတော့ညိုကြောဆိုတဲ့မိမဖြူကမဖြည်သေးပဲလွန်နီနီကိုစိုက်ကြည့်နေတယ်လွန်နီနီစိတ်မရှိစော်နဲ့စပွဲကုံလက်နဲ့ပုတ်ချပြီးစကန်းကိုစနောက်ချင်တဲ့သဘောနဲ့များရောက်လာရလားညမဘကဖြစ်ရမယ့်မိကုံးတွေကိုတီချဖြည့်ပေးပါလေးတန်းမမနဲ့ပြောတော့ညိုကျော်ကခေါင်းကိုခက်လေးလေးငိတ်ပြပြီးကျမပြောပါမယ်လူနေနေလဲညိုကျော်ပြောလာမှကိုစိတ်ရှည်စွာစောင့်နေတယ်နဘေးမှာရက်နေတဲ့တီရီကညိုကျော်ကိုကြည့်နေတယ်လူနေနေကိုကြည့်နေတဲ့အချိန်ညိုကျော်ကကျမလူတယောက်ကိုတတ်မိပါတယ်အဲ့ဒီလူကကျမဘဝကိုအမောင်နှင်းရှောင်းအောင်လုပ်ခဲ့တဲ့သူပါအဲ့ဒါကြောင့်ကျမသူ့ကိုတတ်မိပါတယ်ဟုတ်ပြီဒီလိုဆိုရင်အသက်ခံရတဲ့သူရဲ့နာမည်ကဘလို့ခေါ်လဲဒီလိုမေးတော့ညိုကျော်ကတိတ်နေပြန်တယ်နူးနေနေကခုံမာထိုင်နေရင်လက်ကိုပိုက်တယ်ညိုကျော်ကိုတေးချာစိုက်ကြည့်ရင်တက်ပြင်းချတယ်နှစ်ပြေးမှရက်နေတဲ့တီရီနဲ့ညိုကျော်ကိုစိတ်မရှိတယ်လို့ဖြစ်လာပြီညီမလေးဘက်ကအမားတို့ရဲ့မိကုံးကိုတေးချာလေးဖြည့်ပေးပါဒါမှသာအမားတို့ဘက်ကနေဆောင်ရွက်ဆရာရှိရလို့တေချာဆောင်ရွက်လို့ရမှာမဟုတ်ပါဒီလိုဝင်ပြောတော့ညိုကျော်ကောင်းကိုညိမ့်ပြီးညီမပြောမယ့်အကြောင်းအရာကိုအမားတို့တေချာလေးနားထောင်ပေးပါဒါမှလည်းညီမရဲ့အဖြစ်ကိုအမားတို့နားလည်မှာပါကောင်းပြီဒီလိုဆိုရင်ညီမပြောပါအမားတို့နားထောင်ပေးပါမယ်ပြောရမယ်ဆိုရင်ညီမဘဝရဲ့တစ်စချူပြောင်းလဲလာရစဉ်အချိန်ရပေါ့ဒီလိုအစကြည့်ပြီးတော့သူရဲ့အကြောင်းတွေပြောပြလာတော့တယ်။ဒီနေ့ကဘာနေ့ပါလဲ။တနင်္လာလားအင်္ဂါလား။ဒါမှမဟုတ်စနေနေ့လား။အခန်းထဲမှာရှိနေတဲ့ညိုကျော်တယောက်ထင်းရေရွနေတယ်။သူမဘေးမှာလဲဟောင်းနွမ်းနေတဲ့ဘီယိုတလုံးသာရှိပြီးသူမရောက်နေတဲ့အခါဟောင်းနွမ်းညစ်ထီးနေုံမကပင့်ကူမြင်တွင်လဲရှုပ်ထွေးနေတယ်။ဒီအချိန်အခန်းတကားပွင့်လာတဲ့အချိန်ညိုကျော်ကြောက်ကြောက်လန့်လန့်လှမ်းကြည့်မိတယ်။သူမမြင်ရတာခန္ဓာကိုယ်ဝဖိုင်ဖိုင်မျက်နာပုံစံပြတဲ့မိမကြီးကသူ့ရဲ့ဘေးဘက်နှကန်းအပေါ်မှာလေမှဲ့သီးနဲ့တလုံးထင်းထင်းရှားရှားရှိနေတယ်။ဒီမိမကြီးကြည့်ပြီးညိုကျော်နှုတ်ကနေជីជីမာဒီလိုခေါ်တော့အဲ့ဒီမိမကြီးကညိုကျော်ကိုမျက်စောင်းတစ်ချက်ထိုးပြီးမျက်နာကိုမှဲ့ရွယ်ပြီးတော့မလိုတဲ့ဟန်နဲ့နင်ဒီလောက်ဆိုရင်ကို့အပြစ်ကိုတင်လောက်ရောပေါ့ဒီလိုပြောတော့ညိုကျော်ခေါင်းကိုအစမပြတ်ညိမ့်ပြီးနှုတ်ကနေလေညိုကျော်မှားပါလေជីជីမာရဲ့နောက်ဆိုရင်ညိုကျော်ជីជីမာခိုင်းသမျှအမမရှိအောင်လုပ်ပါမယ်လို့ခရီးပေးပါရနော်ညိုကျော်ရဲ့ပြောជីជីမာသဘောကျရတဲ့တစ်ချက်ပြုံးပြီးဒါဆိုရင်လာနေအပြစ်ကလုပြီးကြောပြီးတော့ခန်းထဲကနေသူ့ရဲ့ကိုလုံးကြီးတရွေ့ရွေ့လှုပ်ရှားရင်းထွက်သွားတော့ညိုကျော်ကမန်းကလန်းထပြီးတော့လိုက်ပါခဲ့ရတယ်ជីជីမာတယောက်ခန်းထဲကထွက်တာနဲ့အောက်ထက်ကိုစင်မိုလှေကောင်းကိုသွားတော့ညိုကျော်လည်းအနောက်ကအတူလိုက်ခဲ့တယ်ညိုကျော်နေခဲ့ရတာအပေါ်တဲ့ခန်းတစ်ခုဖြစ်ပြီးတော့အခုလေဟောင်းနှွမ်းနေတဲ့လှေကားကတဆင့်အောက်ထက်ကိုဆင်းခဲ့တယ်။အောက်ထက်မှာရှိတဲ့အခန်းတစ်ခုတည်းကိုជីជីမှဝင်သွားတော့မြ
ညိုကျော်အခန်းတကားပေါက်နာမှာရက်ကြံခဲ့တယ်။ဒီလိုနေခဲ့ခြင်းကအခန်းထဲကိုညိုကျော်ဝင်ခြင်းကိုជីជីမှာမကြိုက်တာကြောင့်ပဲ။ညိုကျော်မဝင်ရဘူးလို့အရှင်တရားတားမြစ်ထားတယ်။ခဏမြကြာပြီးရဲ့ချိန်ជីជីမှာအခန်းထဲကနေပြန်ထွက်လာခဲ့တယ်။လက်ထဲမှာငွေစက်ကိုချိုးညိုကျော်မြင်ရတယ်။ရှော့ညိုကျော်ဒီတစ်ခါတော့အမမလုံးမိစေနဲ့နော်။ជីជីမှာသူ့လက်ထဲကငွေစက်ကိုရီညိုကျော်ဟုတ်ပြီ။ညိုကျ
จีจีมาเลยเสียงเปลี่ยนเสียบ่าวเสียช้าบ้านอ๋อเดี๋ยวอยู่มิวใจยังทำไมไม่สั่งยาเลยจัดอยู่เปลี่ยนด้วยมีเจ้าเสียดอยู่อาทิตย์จีจีมาอยู่จะเปลี่ยนยาเลยถ้าส่วนตัวเราเลยโอเคอยู่จะตัวเราไหมเนาะอยู่จะจีจีมาเสียทั่วเขตเลยเอ็งจะกลายเป็นไปเอ็งเปลี่ยนทั่วนาเขตเลยเอ็งเปลี่ยนช่างมาแต่กูเปลี่ยนเปลี่ยนสูบีแชนเนลงี้จีเลี้ยวหุ่นเนี่ยมั่วทั่วเลยยาเลย พี่ยาวแชนเนลมาเสียโอกาสสิวพี่ตัวบีตุมาเอ็นยี่ปีนี่เรียนยันเอาชีเนซีจอแตงเซนเนชีเนตุยบาซีจอแตงเซนพี่เรียนเอาเอเกเทเทตาเอเปสาวพี่จีเดเรียนจะเข้ากันลูกเปสันจับยาวมาอยู่จอเจ้าเนี่ยมีเดจีจีมาสุระอยู่จอเอ็ดโรเจมีบารีส่งมาตัวลูกพากันพี่ตัวเอ็มมาจ้าอยู่จอเดียวอากูเรจีเช่าเคราลุงเกเรนันนิกาเบอพี่อุจเวลีอยู่จอ พากันไปทารีนเมียใจตาหนูหนูยันลมยับแผงกาวบีอ่ะยังชีชีไม่มาช่วยหนูจอยอันละอาตาจักกะนั่นหมายถึงเรื่องสเปนเชียร์ทวีเมย์มีบารีชีชีน่าเสียงกวนลมบีคู่กูยังไม่พิจารณาหนูจอยมีบารีเนี่ยดูนี่แกเสียงลูกจะตอบยามยาอุ้ยสารีมาเว้นนายชาลูกเสียงอุ้ยสารีเว้ยจะเป็นจริงเลยเว้นนี่ยาลูกอุ้ยสารีอยากเอาหน่วยยี่เทนี่บีทูเทนี่สเปนเชียร์เลย เชิดลูกไปสีน่าท้ายเลยหนูจอยจะจีจีมาพิวีทวีเมย์ตู้ไปใส่เนื้อเชียวเนี่ยเนื้อแท้ใจเทมาตานี่ทันบีโร่ไปเว้นเจเน่ใส่สัมมาเล่าจับบุไปเว้นเจนลูซูยามาเลยจีจีมาเอ็งบีมาช่องดอริตาชีบีโร่ดอริลามาตาลูนี่เอ็งอยู่ด้วยอะไรจีนูไปเว้นเจเน่ใส่สัมเลมิชิเอ็งเนี่ยเอ็งพีมาทวดเดจีจีมาเอ็งอยู่จะเป็นกูจะฆ่าเอเดอริชาวลาจัดเด ที่ดูเรียช้ามาหอบจีจีมาจ้ะงวยเจ็บไปบีอ่ะกูยิ่งต้องเนื้อตัวเลยเจ้าว่าจีจีมาเอาแล้วเปลี่ยนยาเตะแต่เจ้าเอาแล้วเนี่ยผิวซาละผู้แก่จ้ะรู้แต่ไปแล้วอ่ะข้าเจ๊งวยชูไปผิวหนูไปยังตุลูเอเตงวยเจ๋อเลยยูมิวมีมีช่างเกเรยูจ้าตีน่าจ้าตัวไปตุมากูไรเลยโคกูเสียมาชิโนจีจีมาใครจะมีเอาเจ้าเจ้าแล้วแหละแล้วไก่ไปยาชาเลย ยูจอเล่าเบียร์ละยูเป็นติงใจกองสีตัวบีจีจีมาลู่เอเดอูกังคอนวีลู่ยูรีเส้นตีตาลีตีดูเอ็มยันเล่าหนิวติงใจสาวยูงวีเบียร์เวียอยู่ยาเลยเส้นจะเข้ากันยูจอแล้วมาคุยไล่สวยลู่เบียร์มีเบียร์เบียร์จีจีมาเป็นไรเจ็บปะซะเป็นเนี่ยมาเปลี่ยวใจใจยังไม่มาติวชาลู่ไม่ยาเลยสู้เอ็งอยู่เพียงแค่รอจีจีมานิวจอใส่สูบี พอได้เข้ามาทำไมไม่จุยไปลีเอ็มอยากจีทารีทำไมยูจอคู่ไว้เทตารีทำไมเจ้าดุยเข้าสวยเจ้าโตดุยชีเนมยอบีซาเกลูไปสารีเยี่ยวพี่เชนไหนเงี้ยตุมาเอเจ้าหนีดุยยูจอแล้วเศร้าหนาเกลูลูกตัวหลานเนี่ยยูเป็นติงใจสิวเศร้าเกลูโดยยองลูจีรีรำมาลายเนี่ยยูเป็นติงใจเอเจ้าแล้วเจ้ามัวนั่นไม่จริงเลยยูจอจวดจ่อจีจีมาเอจ้าตาปูพี่เอเจ้าผู้เก่าเนี่ยลู ติงใจเอาเจ้าแล้วไม่ชินลายเลยเฮ้กะลิมาติงใจเตรียมมาสร้างโลทารีเจนี่เอเปียมางดโตนีท้าทายบีเซนิควานีเอลุยยะชาตุมาฮบุติงใจสาวเพียตีทายเอลุยจินุยยะนั่งคอนุยูโจแค่ตัวตัวบีอุ้ยเอ้ยนี่มันอะไรเราจ้าบีเนาะเฮ้ยูโจเอ็มมาเปียเปียแข็งยาลุเฮ้เปียเปียแข็งยาเลยเฮ้ล่ะเฮ้เตอุ้ยเอ้เจนจะเข้ากันเลย จีจีมาโยโจ้ดีอุ่นหลุดอ่ะอะไรเนี่ยแล้วมาอุ้ยอยู่เปียไม่เป็นสัญญาเย่แค่ลูกจีจีมาโยโจ้ใส่เสื้อเปียก็แค่ไปเปียเปียไปละโยโจ้เปียรอติงใจสาวยาใส่มาเก่าหันเนี่ยถ้ามีงาดูมาเออุ้ยสิลาเกล่ามาเอาไปเนี่ยอุ้ยตีเลยไอเนี่ยชูแม่เปียเสียด้วยอุ้ยไม่อยู่เว้นเนี่ยไปไหนมาบ่ถ้าสูนี่แหละเปียเปียแค่ยามาเอาผู้เลยโยโจ้เปียบ่าวไปอุ้ยเอ๋แกมาเลยที่นี่นี่อยู่ไปอยู่ใครไหนเลย
lapian yure ui. Xiao cha la mei ma la. Xiao cha re ui. E e, ta su khana sao. Tien jai sao ya si li pua ye, tu bhi ma shi ye pao bia tan leko shu bio, ni ya trua toa re. Nyu jo tien jai sao yi bia lao thai sao ye. Tien jai ne nghe ji ne ghe re. Sui mye ne te bing u te bing ne. Xue khan la la bing nui ong mu ta lu, tien jai dwe ma ye cha ni re. Nye bong nui o gu ri a le, nye gwen te ku lo, xiu xe khan sua, hu ma di ma su bio ni re. Tien jai dwe ma, lu su lu tu ma ne tien jai sao me si bong ya re. Jai wun ne tien jai yu, nyu jo nghe mi ni e jai, a chao ye ma si be, jen e ma sing e ne e bi o, le ka cha te mui nye ta la mi re. Tien jai sao yin miam miam piang la ba si lu su tao ni re jai, bao piang u sui bin la shao la re, tien jai sao yu nye ya re. Xiu kan li ma, hai yuan ne lai ta re pi si u, nyu jo u bi re, e li pi si u nyu jo shu bi re nao. Ui, di ma pa sa ma. E, ngā le a jai pu gong na ne kwa ti we kan li ma yi, Eo gong gong piang no? Jo biro bao piang u cha bi, nyu jo u jo bi biro trua toa ro re. Nyu jo le tien jai sao ye jo piang u jing ni mi re. Kana cha ro ma, tu ma tien jai piang u trua la bi, ji ji ma ye ni eo piang ge re. Eo shao to, ji ji ma u tu ma shu la ye pa yue li li u bi re. Ke, bi ye toa ro. Ni ba da tamme cha sa biro, in tan shing yi lo, su su nyan nyan no ma lo ne no. Nga lo lo siya si re. Hoke ji ji ma. Nyo jo tamme sa ka ne shao la re. Bire nao tamme cha po tenwi te yin alo shao ni re. Ji ji ma tu ka ne ma alo shao ni ma te cha re. Da chang tu lo ne tu shao ni, a khan piang ma trato. Dino chay ma ve, nyo jo ee ma se chai ni nai ne. Ji ji ma ye su po mu le ma khan ya da lo. Tamme o ee lu lu sa nai bi, da ye tamo ee sa nai ne. Chan ne a chay nui cha, ji ji ma dia alo lo ni me chay ube, nyo jo miyo ni ge ya re. Nya ee ya wei. Nyo jo shi ya gu ma mi phaya shi ku ya re. Ji ji ma ye ee ma, phaya si phaya po no su ra ma shi u. Nyo jo phaya karo ra mi ye ne. Kao ma, ni ngā ee ma ni jen, ee phaya su ra mi ta, cha la. Ma ho ye no, ni o ngā ee ma tau no. Di nu piyo lu, nyo jo phaya u rao ye ye u ma cha ye u. Ta bi me, mi gen ten bi ta ee phaya sa u, se te ya ni, ee lu ma piyo te gen ti yu su ta de. Ji ji ma ye ee ya, Nya yao yin lan shao tan rui, saka piyo tan rui sa ma piyan trua po ni re. Nyu jo ee ni re chay ma, na u saka la piyo tan rui, chanao sui cha mu rui le, chung ni cha piyan lu, sa ba ya lao nyu jo ma chao to. Shao sa sui, nya ba ee ya mao lao nyu jo chao mi re. Tawi me ni ra cha ro le ru toa ba re. Ji ji ma ee ya lue bi, ku ka siya ma shi lu, nyu jo le, miyan da miya cha da miya u miya kwe piu bi, ji ji ma khai da miya u ti ka ye. Ni tain la ke ya re. Te yen ma ro. Ei shen u. Twa ke sa ma o. Ei ji shen u ye. Mimi. Ta nge. Mi a ta ni sa. Mimi ye. La ba. Pian ya u ma. Awe sa tan tan pian pian mei ma diyao ne. Miu ta nge diyao. A ta piu piu mei ma ya. A ta yue ji yen bi me. Nghe si ha tro la me po. Tu ni tu miu ta nge ya le cho mo bi. Shao cha pi ta tu. Tu ru ta mi ya. Nyo cho ru ei shi u shao ni re. Hei, ma cha chao la, ma kao ne song ma, au lan ma, mei sa ma, ni la cha chao ngā ta yi te ya ra, song ma, ni akhu trua ke sa? Mei ma iya dro ta trua ni bo, ta pshi tu a le sui bi o thai ni de. Nyo jo ee shi ya o hi tan ui cha bi me, trua ma dui yeo, tu ma u si lai ma ba ne, tu ku ku lo lai ma u chao la re. Ji ji ma iya khan da ka puin la re, a khan da ya trua la re ji ji ma, nyo jo u mien o. Ee shi ya ba dui le nyo jo. Tammi mati u ji ji ma. E, mati ne no. Ku ee shi ma talang o hi ni rao. Ni mulu tre ma nyay ni ye re. Pyo piro ee shi daga toa pwene. Ee daga ta kao mi, chan daga mishi ye ji ji ma ye ee. Ee shi ya ta mi ya, trua la ye ji ji ma u miyano jatan toa cha re. Piro ma, ni ma la sao ma, ni ngā ta u palu tata re. Eh, yo sa, ni ta apatu ne. Oh, tani ya ti re kao ni te ne. Si ya ee. Nga nga u ngui pinu lo da li. E ni do ba pien li. Amali. Ta nge. Mi cha re no. Mi ngu di gao ma ta da. Di gao ma ta lai da. Mimi ye. Do ba ro mimi ye. Tu le tu pien le tu toa ma ba. La ba mimi ye. La ba. Miu ta nge ya. Tu mi ye u chan pien sui kho toa re. Ji ji ma e ne u pien wen la bi. Da ka u kwe piu bi. Te ya chao ji ni re nyu jo. Nyi ya e yi da ka u ma pei pien ne pa ji ni ya le.
Tino Pioro, New Joe de Carpeyari. The Carma Peke, Nago Pianle Gide Mu Tang in New Joe, Tiani Tiao Jimmy Tuazari. Nani Manemaro, New Joe Dio, Chin Yu Swebi, Gijima Shibi, Sisi Yetai, Siwebu Ea Trocade. Gijima Ene Kalana Ushado, Lama Mate Jenny and Ludiago, New Joe Triare. Tinua Talu Mobu. Mania Gijima Eishima Ohitore, Bima Ye Tange. Lama Luta Lula Nelu, New Cho Jamide. Gijima Boma, New Tari Nuria, New Cho Wa Shampu Mao Jamide. Tatao, Naupian Soyamala, Shiwe Toyamala Duidine, New Cho Shandi Mide. Tuma Shandia Duido, Eddie Mu Tangea, Tuma Nao Shaolai. New Cho Trapi Jamibe, Chita Lama Jimayao. Nima. Nima, who may mine near Padole? She? Oh, Nima, who may mine near Padole, Lu? Do ma tovare? Do ma da pure, the tassi beno? She? Pa pao purely? Oh, who may my ya, Josia Gondala? Nima, do name a dube, Chisia Gondi Lu Piojanava. New tangi is a cow, New Joe sate at the boja dore. Tiagua, Jama, shampoo genulae? Eh? Jambu genu hola. How deli? Mania gigi mai eishima. A guru lao toata mula. Era go mimiba. Mimia kukui shoti a song to a matinga pienia. Sia banya me giro. Mento letta pienie. Tiro mimile. Tuta sine jaula geraba. Oh. Hoke. Jama to town tinuri piera. Take same macama ulube. Dia go wow piote mare. Nisamo. Go was a paro nyamai. Who, Jama goname matinuba? A goname a lumova. Dia nyamane meao. New joba. New jo. Namene lua, thing like dawe. Lumoye giru. New jo piamajiu. Lumoye giria, jerry lune. Tasu, Jama tole baume. New jo lumo no sebi. Nia trocade. Lumo dia new jo. Naukani suicide genie. Nyama. Lanko piano, new jo legide. Ago now ya dreamale. Dino te, diniama sounding meno. Pioro, new jo tapacum yana pian levy. See who cut the tapirore. Lumoa pionpion in genirore. See any eu pian de tema. Etheri shounia new jo duiare. New jo. Shin gijima. Etheri to alapay tawe. Hoke gijima. Ethe mute me niaga. New jo genire. Etheri larai. Gijima, new jo, lepey away lote. Sabino, new jo lemadil. Lepey, way gelu. Gijima, a kang kautio, kayare. Hey, gama. Naraka nga, new. Lepey, toa way lu pioi. New, teniaya shang kindness or theta matter. Tinu piolu, kusui, new jo le theta doabi. Ene nide, lante okonima, new jo tiniare. Etheri piana mianoma, new jo ebian layare. Eu shouto, gijima, cane machine. New jolly zia when I epicirio. Mibu can do ya sepevoma, see tatari. Be an out in tashin you is in lonely gay. New jaw tashin lobima, gijima cania twalari. New jaw. Shin gijima. Tio lago. Hoke. Nya tie, eh, there will lame. Tari me. Kari lanita, eh, there will lum hot deadra. Ni bu bioca usa ya lame. Nyojo shambiyamala jijima. Nga piorao ishin nata. Nya chaye, nyi le duru shiniyame. Lueta lobibu nga namani. Hoke. E, tabi me, patu me me, basa kama mapie misine. Jadala. Hoke jijima. Jijima bongsa karine matu. Tukuku aline duini bongshari. Nya chaye lame e deria. Paturi pipa malelo. New jo say when Samide. Kare lanita etheria. Nibe mata la tabio. Akunu taka ma nyapa malabu. Ge, bemale we kainari. Mibuka sepewama. New jo tatabare. Bureau gijima. Mibuka wimbi. Gisiru sinni. Dini tenino. New jo aimbo dani outago tashi winyari. Dari makadiu. Gijima bureta chapio biari. Nyani jao mata. New joy and lottery be song dory. A little bit of a night you be all ye two day. Ye two be all. Wish the area, she a half machine ammo. Eddie with Sarri there.
ပြောင်းကောင်းဝင်အနွမ်းလေးကိုဝစ်ဆင်ထားတယ်။ညို့ကြောင့်ဟုတ်ကဲ့ကြည်ကြည်မာကြည်ကြည်မာခေါ်တန်းကြောင့်ညို့ကြောင့်အပြေးသွားရပြန်တယ်။ညို့ဧည့်သည်မနာခင်ငါကြိုပြောထားရမယ်။ဟုတ်ကဲ့အခုလာမယ်ဧည့်သည်တုံယောက်ကအရှင်လာနေကြဧည့်သည်လို့မဟုတ်ဘူး။အခုဧည့်သည်ရာသူတို့ပိုင်နေတည်တည်မှာကြိုင်ဆန်ရှားရဲစုံမာရီပဲ။ဒီတော့ညီငါခေါ်မလား။ငါခိုင်းမလို့ကြားလား။ဟုတ်ကဲ့ကြည်ကြည
ตาเงาตาจ้าลาหนูจ่อโอเคจีจีมาพี่เรศการีจ่อหนูจ่อเอเดตัวยากูปูพี่จ่อเล่นมีเลยจ่าวิเมจีจีมาชินีมาพี่ลูกหนูจ่อเสกูเต็มมีหน้าจ่อประกันวิเคราะห์หนูเต็มเปลี่ยนท่าไปเลยพี่เอาไหนสิรู้เลยลิ้นยาสิบเต็มเปลี่ยนท่าเลยลิ้นสิมีเถอะคุณหนูเปลี่ยนเส้นท่าวูจีจีมาพี่ท่าละจังไหมหนูจ่อเปลี่ยนนี่เลยจีจีมายิ่งชอบตู้คันเอวเว้นตัวเลย หนูจะเป็นสาวกันเนี่ยคงมาไทยเนี่ยมีเลยสาวพี่บอกสนุกจีจีมาเดียวตาชีวิเมย์รู้ละแท้ปูมาพี่ลูกหนูจะเป็นนี่ละแม่มีเมย์นี่ตาจ้าหนีบาบีจีโน่เนี่ยมันน่ากลัวลุงมอสุดเลยมีตาจ้าด้วยมีบีหนูจะเป็นมีเลยนกกาดีเลยเอ็งเลยมันน่าเพียงงาเพียงมาทุ่ยเอาสุดละตุ่มตีเสาตุ่งเอาเมียวเมียวเมียวนี่มั้งละโอ้เมียวเจียวเมียวเมียวเจียวนี่จีโน่อาจจะมีบี จีจีมาอูตัวกูดวนและสาบแย่ใจจังลูกเงาลากันเนี่ยที่มาเย่เชียร์เงาเจ้าหนีไปไหมจีจีมาเดียวแค่เนี่ยทรมาลาเดียวเจ้าลาจ้าไม่สวยเอเดรีเลยกูใจที่มาลาจ้าเดียวหนูจ่อจะนี่คงเป็นแม่ทารุเอแกนสบายใช่ไหมไงมีเนี่ยบีเดี๋ยวใจจะข้าเข้าแต่จ้าลูกหนูจ่อจะข้าพี่ตัวพยายามเลยจะข้าตัวพยายามอ่ะมีตัวมีตัวอย่างกูมีอะไรที่มีตัวมีตัวอย่างลงอ่ะ จีจีมาเนี่ยล่าล่ามามาดูเว้ตัวเราเยอะแยะเต็มเต็มสิบีกูแค่นั้นมาวิสาทาร์วิสาหรือยะเต็มเลยเจ้าพี่เอาหนีเลยนี่อะชีสว่ามีแต่เมียหนูจะเอาจีบีมีรอหนูจะจีจีมาพี่เราตีอย่าบีเขาหงอกบีรอจีมาจีจีมาจะจุมาบ้าไอเนี่ยจ้าจ้าว่าเช่ไอแกมาไทยนี่จ้าเลยเช่จีจีมาเจ้าลายเช้าหนีจ้าไปละไม่แต่เจ้าหนูจะแรงจีรอจีจีมา หนูจ่อด้วยนี่จ้าปงเสนมาดูเว้แต่ยายเปลี่ยนเส้นเชต้าทาร่าด้วยอะไรหนูจ่อตัวยาสาเปลี่ยนทาร่าโอเคจีจีมาหนูจะมีต้องยาวเยจีอยู่ตีนูหนูจ่อทำไมสาแกเนี่ยรู้เด้หนูจ่อทั่วตัวรอตัวประตูเลยงาจุมาบ้ากะลิมาเลียเช่าเช่าลีเบ้ฮักบ้าเสียนเอาแกงเก้าหน้าเบ้แกบ้าตู้เส้นมวยสาสามันเนี่ยคู่สู้อาลงส่งยาเลยใช่ไหม ซาจ้าเต้าจ้าสกับพี่จ้าบ่จีจีมาสกับเลยเลยที่รู้เนี่ยตัวรู้เช่นเช่นสกับพี่นี่แต่ชิมอ่ะแต่เนี่ยหนูจะทำไมสกับเนี่ยนี่ใจตาจ้าเนี่ยเลยมาเด้นี่เนี่ยเป็นมาพาชูดีเลยมาชูบ่งาวเชี่ยเปียงเว้นตัวชาบ่จีจีมาพี่รอกาวเนี่ยรู้เลยเล่นอะไรบ่งาวเป็นมาสี่ยันลูกผู้ผู้เก่าเนี่ยนี่เนี่ยมีอยู่สูรสี่ยันพี่สี่ยันชาบ่บ่เอาเลยมาฮักบ่ ที่มาเลยรู้ราเวลุยชาบ่เลยนิ่งกูเลยตัวเวลาละเชียร์เรากูเลยตัวละบ่ทำไมไม่คู่เราหนูเจ้าอากูรู้ชาบิลี่หนูเจ้าสุดเลยสกัดจับหนูต้องมีเรื่องยันเราหนูอีเช้าเล่าตัวเลยเท่าที่จีจีมาเนื้อเสกูงาตีเนาะงาจูมาเป้สี่ยันสิริมุ่งด้วยมาตัวต้องมีชาแนวเท่าเลยเนื้อมาท่ามาเฮ้ยเนื้อเนี่ยงาฉันดูพี่ตัวเลยไหมโอ้มาจริงอะไร ดูเรียสิฮัดดูจะไปดูเรียไปฮะจะเล่าที่พี่เสียละจูพี่ทาร่าบ้าจีจีมาเอสกาจังสกาวายาเช่ากระเก็บเชิดตัวเลยเอเดมิวตมีรีสิสูนีจ้าฮัดดูเลยเกว่างาสีลาสัวเลยเอแค่ยามาบ่ลาจ้าบ่เอแกมาเนี่ยสาสาจ้าบ่จีจีมาอุซงเนียทารีเจนี่มิวตมีต้องยอมเลยจีจีมาเอนักกว่าไล่เขยจ้าเลยจีจีมาเช่าจ้าเนี่ยหนูจ่อทำไมไม่แกเนียวทำไมหนูพี่ไปเลย หนูจ่อทำไมช้าไปหรอหนูต้องมีเที่ยวกันหนูจ่อยังไปเป็นลูกกูกันบีเอรีหนูต้องมีอ่ะตัวยังยังเล่าหนูไม่หนีเลยหนูจ่อเนี่ยแค่ไปเมื่อเช้ากันลูกเสียไม่ชินูยี่นี่ไล่เจหนูจ่อยี่แค่เนี่ยตัวหนูจ้าบีจีจีมาเอ็ดแต่จ้าหนูต้องมีเอ็มยังเล่าหนูเปลี่ยนเป็นตัวเลยหนูจ่อเลยที่เรามาตุ้งเล็กกูเจ้ามีแค่เนี่ยอุทกันเลยแค่เนี่ยตัวเนี่ยตัวเมาเราจ่อเนี่ยเล่าจีเนี่ยลูกเสียด้วยเที่ยวมีไปเมื่อ
นาโก้ชาวลู่หลังตุ้มมาเล่นไม่จีบเพื่อผู้พอเริ่มมาเสียตุ้มมาเข้าหัวชาวโตมาแต่ว่าว่าชิวไหนเนี่ยเอาใจมาดีจีจีมาหัวเจ้ายาละจะมิวเอเดมิวตะมิวเลี้ยงยาละจะมิวเนี่ยมิวจ่อแต่ทว่าตัวไหนเนี่ยถ้าเจ้าจีจีมาตุ้มมาเอรีเนียทว่าตัวใครหนาวเจสุตินี่ยาเลยขณะจ่ารอมิวจ่อเอี่ยวตัวเลยตอนนี้ก็เป็นแม่ชาวมัวให้มาสาวนายเอ็งหม้อจ่าตัวเลยตุ้มมาเป็นเช่นที่เอี่ยวนี่แม่ไม่ดี แต่ก็เข้าแต่เจ้ามิวจอนู้นละไงจีจีมามีอะไรรู้ด้วยกันมากันเลยแต่ก็ท้าพูดเลยเฮ้ยด้วยยาตัวจีจีมามาเฮาไปมิวจะมีต้องเอาที่อาเดียวเพียงนี่ตีจ้าละทำไมไว้มาตัวมาแล้วกูกันแก่ตัวมาเฮาผู้ป้าป้าแล้วจ้าเลยมิวจอกางงบีอ่อนมีเลยกันลีมาโอเคดูเนี่ยไล่เข้มละมาไล่เบาเช่ดูเนี่ยไม่ยามยาตีวีป้าไม่เอาเมียน้อ แต่ว่าเสียงพี่มีตาเช่นไหนดูนี่เดียวข้อตัวเจนเลยจะมาจะมามาไล่ไหนเอาเช่ดูตีบารีเมื่อตอนเมื่อกางกางใครนี่อ่ะหรอไปเทปีเจมเลยดูสิวไล่เขยน้อใครสิเดียวสุราเทดูจะเป็นเดียวหรือไม่ถ้ามาบ้าตอนเมื่อเดียวเยสกาวิยะนิวจอยเอซิโกช่อนี่เลยลาบีตอนเมื่อเดียวสกาวจะนิวจอยไล่ตัวเจมีเลยทำไมไม่ยังเล่าเนี่ยมา จีจีมาเอ๋ป่วยกูมียังบีก้าวข้ายังบีรอใช่ไม่ใช่วันนี้ตัวรอจะมามาไล่ในเมาเช่ก้ามิลี่เจ้ากันลีมาตาตัวเอ็นยันเลยสักกิสาตะคุกุเชียนอ่ะเจ้าลาเก็บบ่เลยสักกันลีอ่ะนิวจอนเลทเจ้าลายปีเดียวตัวมียาดีวิอ่ะตัวมาแค่เชียนี่เจ้าปีวีทว่าขวาตัวเลยนิวจอนตัวมียาดีวีน่าจะงี้จีนี่มีเลยตัวมียาดีวีเอาเท้ากูเจ้าตัวรอมา นิวจอแค่ในเปียงเวงเกเรตอนนี้ทีวีไปเรื่อยๆแล้วตัวมาอุ้ยสาวิจามาเนี่ยทับีเอียร์เอ็มมาเปียงเลยเอซ่าเคโรเลยนิวจอมาท่าเดียวละโอ้โหแต่เจ้านิวจอเล่นนู้นเลยเอียร์ลูเล่ทับีเอาเท้ากูพิเศษเงี้ยเลยเอาเท้าเจ้าจีจีมาทำไมจะไปมาด้วยยัยจีจีมาทำไมนู้นบ่าวีจีนูพี่เราจีจีมานิวจอเราไม่จีเวเอ้ยนี่นู้นเลยเสียไม่ประกันหรือปองไรสิ อะไรสิพี่ยานี่มันน่าสาบีโอเคนับพี่เอาเจ้าที่ภาษายิ่งรู้เจเนอุตสาห์เว็บบุพี่เอาภาษาเมียพี่เอาจะเว็บออกมาช้าพี่เอาเนื้อเจ้าเอออเจเนวันตาเจนุยใส่เทมาเยอะแสนนี่มีเลยจีจีมาคุณรู้ตัวมาบอกมากลางปีเมลุเนื้อเจ้าเอ็มมาดังมันมาผู้ชิวเลยป้าเจ้าจีเนี่ยเลยจีจีมาเนื้อเจ้าออร์มาเนื้อเจ้าตรีเปียงเวมีเลยเฮ้าเฮ้าแกจีจีมาจีสุดเทมาเลย ยอบีเอาภาษาเหนือนิวจอแล่อยู่เลยไอ้นี่จะได้แล้วไอ้เล่าด้วยเล่ากันยาละนิวจอด้วยโมรามะโมยอดเชื่อมุจ้าสิเทมาแล้วแซนแต่จวนนี่เลยตอนนี้มันน่ากูเศร้าดอกนิวจอซื้อมาหิ้งเจียเสียเว็บบุจีจีมาลูกเพียงเลยก้ามาเลยนี่ใช่เนี่ยขานเนี่ยเพียงละเนาะโอเคจีจีมาที่น่าตัวมาซื้อเจ้าแก่มีทรานาเกเลยแล้วคุณเล่าจะเนี่ยมาสังเกตุแล้วพี่มาใช่ยังเปล่าตัวมาแล้วจีเนี่ยลูโม นิวจอมีโน่อาเตียนตัวเลยสิเทมาเปียวเชื่อมิดหนูขันสามีรอนิวจอจะเจมยันเอาทีวีแล้วขัดตัวเช่าเพลเลยลูโม่นิวจอตีใจยัดจีนี่เลยนิวจออาลูโม่มาตีฮันเลยนับพี่อาเพียจอเช่าแรงเงี้ยรอเนี่ยมาฮะเนี่ยมากูขอรับจ้าละอ๋อเหี้ยพี่อ๋อนิวจอไล่ตายนิวจอตู้เชียไปเย็บอีกคนนี้ลูโม่มาจีมันได้ฮันเลยไปเลยเชื่อใจมาพามาเปียวเสียเลยไม่ใช่เว้ย บาลูกคนนี้อะไรที่รู้เพียวเราลืมว่ากางเกงเองมาเอาผู้หญิงกูคนนี้เราเนี่ยมันในสกับเพียวดีเลยไปรู้เว็บพี่จะมาใช่ไหมชิวซื้อตัวยาวไหมแกเชื่อไหมเพียวเราลืมว่าเพื่อนเพื่อนใครมีเสื้อเช่าตัวเลยขนาดนี้วันยังไม่ขนาดนี้บ่กูพี่มันนี่ยังมาลามลามย้อนในมีดอ่ะจะมาเอาเมียยาวชินะจะมาพาเพียวเจ้าชิลุเลยไปรู้เลยมาผู้หญิงยังไม่โหยังมาใช่ไหมชิวสวย กูฟงน่ะมาลีปีนูจำละกูฟงสั่นอะไรไม่รู้ฟงเฮาล่ะจะมามาพาฟงมาไม่ชิวเฮาลูล่ะจะมาอยู่กับเลี้ยงยานี่เป็นเป้าลูล่ะอ่ะมาเฮาเป้าเนี่ยมาเองกูว่าเนี่ยมามาฟงสิเมทเชนลูบะเก็บบะเชนเพจะมาซื้อตัวไปเชนเอาจานี่วิยอบีเอาทรัลลาเกเรลูโม่เราจะจีโอเลี้ยงท้าเดือดจางเกเรเนี่ยเจ้าเชียร์แม่ไม่เอาจานี่ลูจีจีมาสู้ขยันมาสู้ลู
Sima wesia siya webi ya nao. Eyu piya na ro. Lumo sang ni tira tuya re. Lumo niu niu chon xiao te che. Nyama. Tisa liu shu toa wa no. Pyo pyo kao ta re sa yue liu pi re. Sa yue liu mishu ke. Niu chon lumo te cha ji ro. Lumo mya na. Utana khan ni tu la niu nghe ni re. Niu chon sa yue liu shu ro ma. Lumo mya na cha chen piong bang wei toa re. Niu chon sa yue ku shu pi ya ne. Lumo piya twa ke ro. Aku mana pihan le sang ni me no nyama. Jie tan u cha mi ro. Naku lem ji bi me. Niu chon mya na. Jine piong ni mi re. Di nao eo shao do. Lumo pi ne sao. Jiji ma ma ti si wu ko pa ya re. Sa e ma lumo a. Niu chon mi mi jen suen la mi chao le shi ta ta bian o. Niu chon piong no ma song pi ni sha re. Nao ya dwi ma le. Jiji ma zi wu kai no. Niu chon ne lumo ro tan song cha re. Nyama. Aku pi ne sao pa bi bi le. Pātāpōnei tīsāo bīrāle kūlūmō. Jamā tō lēsā chēcēlū. Jamāo chēngkāndiālā. Nyo jō mēnā tīnē mīrō. Lūmō pjabjā tālēnē. Mau mau yā bāo nyamā yē. Nyamā tō lē. Aku bāyā nyū māmashī bāo. Aku bāgā nyamāo tīkē mētā sīlū bā. Hau lūlā. Jamā mīyō sūyō. Nyamā sō nē tī aku chūsā mā bā. Aku bāgā nyamā bō tārē chēcēndiālē. สกาเปียวเรียร์ตัวเก้าหน้าไปเก้าจิมาเสียตัวไหมยูโจเสียหูทั่วลาเกเรยูโจเสียเปียลาเอทีลุงมอชินีรอชิมาเปียนเตี้ยวละฮูลียิมาฟงหน้ามาลิมยาชาในมลาลุฟงเข้าละชิมยาเสียมาจิมาฟงไก่ในเมตุลุมยาเทนีละฮูนี่อะไรเปียวบีบีท้าวท่านมีเรื่องสุดหรอชิจิมาเปียวเราไม่ยอมเนตบอละเอ้ยลุงมาเข้าเปล่ายิมาเอจิมามาฟงเลยไม่ชิว ทำไมเราจิจิมาจุยทารุสานี่ล่ะเขาบอกว่ายังไม่ถ้าสูอากูนี่ไอ้ที่นี่มาสาวนี่ไม่เนาะลุงมาเปล่าหรอกยูโจพามาเปลี่ยนมาเปล่าไปเปลี่ยนอะไรกันเลยน้องยังดีมาเลยลุงมาสวยสิสิเนี่ยนี่ได้สาวนี่กันเลยลุงมาใช่มาเต้นท่าเลยยูโจยังใส่ด้วยจ้าใช่มาเต้นมาไหนไหมลุงมาเอ๊ะเช็คกูแล้วกันปีไรเดลุงมาเนี่ยยูโจรู้เนี่ย ชิตุเรียกกูเจ้าสิตัวจ่าเลยเตี้ยมาโรเฮ้ยนิวโจชิจิมาจิจิมามีหัวเรียมาเล่าเล่าเนี่ยนิวโจทำหัวเจ้าไรเนี่ยน่าจะกูคืออารมณ์จ่าเลยปะนี่ก้าวตะก้าวเนี่ยใจเนี่ยมั้งล่ะชิไม่ใช่เนี่ยนี่เจ๊เจ๊ตัดดีท่านิวโจนี่ฮะนี่บอกว่านี่เปลี่ยนแต่นี่อะไรชิจิมาบาริบยอนี่อะไรจิมานิวโจนี่งาพี่เราหน้าจ้า นี่เนี่ยเป็ดแต่เนี่ยกังวะนี่บอกว่าเปล่าเราเลยไหมท้าเจ้านี่ตัวเนี่ยเสบีเป็ดแต่เนี่ยงาพี่เราได้พี่ลาเมสวะมันไม่เนี่ยเปล่าเปล่าจิจิมามีบุเรียทรัตตัวเลยนิวโจเลี้ยงแม่เลี้ยงดูเสมเลี้ยงไหนไหมตัวอื่นเนี่ยปูเราหนีเราเลยจิจิมาเอต้ามีหูเจ้านิวโจเจียมายาพี่เนี่ยมีเลยท้าสูเสียงจ้าที่มีวันนั้นไม่จีเกเรเอาล้านเสียมาอีปอลีตัวอื่นไม่รอเข้าไป เสียงจ้าตีไปเลยจ้าหนิเสียงปากกาเป็นลูกมิวสิสักแค่เลสวะจะมาตีเจนี่ลูนี่เนี่ยพี่รอยูโจ้ลูนี่เนี่ยจีบีจะมาพี่เอาพี่ว่าไหมพี่เอาพี่ตัวเจ้าเสียพี่เลยยูโจ้เดียวจีจีมาเอตีไปจะเจ้าเสียปูเนี่ยมีเลยตาเจ้าเลยลูโม่กูลูโม่จะมาจ้าวะเสียงจะมาเนี่ยเจ้าตีตัวไปเทนี่เอ๊ะเป็นลูกตีอะไรจะมาจ้าวะน่ารู้มีสิริปอเลย ตัวเองเนี่ยมาเนี่ยเนี่ยจะมาดูจังมาตีอุ้งหนูเสียเทียนี่ละถ้าสูบลูกลงเลยเจ้าอากูรอช่อเนี่ยมาวิ่งเจียวเนาะจะมาเลยเส้นสายลูกมาเจ้าจีจีมาเจ้าเสียเนี่ยวิ่งยาวมาลูกเจียวกูนุ่มอ่ะถ้าสูยจะหนีไปสิเลยพามาเลยกูนุ่มอ่ะเอ้าช่อกูเนี่ยคุยอะไรแค่บ่เว่ยเสียเขาเดี๋ยวเจ้าช่อกูเนี่ยจะขายอะไรแค่หรอถ้ามาช่อเนี่ยกูเนี่ยมาคุยยาวเว่ยเพราะว่าถ้ากูดูดีสั่งไหนมา พี่ป้ามาละช่อกูไม่ชอบน่ะละเอ้ยลุงเลยมาเข้าป่าวจะมาเสพบุหรี่วะเสพมาบุหรี่เนี่ยช่อเองกูเลยช่อเนี่ยกูบอกว่าเสพพี่พี่เอาจู้ซ้ำมาวะน้อช่อนิวโจ้วิ่งไปมาพี่เนี่ยลุงบอกว่าตู้เย็นน่ะกูไล่แค่บุหรี่เลยชิดตัวมีน่ะเนี่ยจีจีมาเอ็มยันน่ะเอาเชนไล่จ่อนิวโจ้ชิดตัวมีน่ะเอาช่วยเชนไล่จ่อเลยจริงๆเนี่ยลุงบอกน่ะกูเอเยสุมีนิวโจ้ไล่ลามีเลย
Ehi ne miu lima. Ehi ta lo ngaya mi ni taing jare. Luma wa lo lu piyo bi. Mo liya mo chou bie ma ta ni biro. Mo chou ma ta. Mo yu biro nyu jo tao bian la tate. Takha tiya ima dwi de ma. Ji ji ma nyu jo. Do ta da ji sai ji ni rao mi ma chao. Luma wu piyo piya ro. Laka wa kwa. Mi eri mei mao say suen lu ni ma ba. Ngao la bi tu chao niyo piyo sa ni. Mi to na meo chao ma cha cheo. Ta chao nyu jo le. จีจีมาจ้าวสมบูรณ์เยอะแล้วแต่ยังยูจ้าวแต่ยังสาวเพื่อนนี่ยังไล่ย่าเรื่องเจ้าอย่าจ้าวแต่ยังสาวเราลุกจ้าวตัวเกเรที่จริงเองเด็กก็เข้าใจจ้าวยูจ้าวเปลี่ยนวิธีเรื่องสิ่งที่เขาทั้งชอบไปแต่ก็สิ่งตัวเลยแต่ก็พูดไปแล้วเขาเท่าเช่นนี้ยูตมีเดียกูยูจ้าวเองตัวใหญ่ไปดูมาเอ้ยยูตมีเป็นมาดูสิ่งนี้ยูตมีอยู่เนาะยูจ้าวเอ้อไปจ้าวจงยีเรื่องแต่เนี่ยข้อมีเลย เป็นไม่เล่หัวเก่าเอ๊ะที่อ่ะนี่ลูกเก่ามาเอาข้อพี่ไปอ่ะคุณเป็นไม่เล่ตัวตาจะจีบยาวไปยูจ้าวดูเพ่ไปอ่ะเอ็งเนี่ยหัวเวรอะไรตัวรอกูรู้มาเอ็งมาไม่ใช่เปล่ายูจ้าวมาวิ่งไปยันเนี่ยพี่รอเอ็งเนี่ยมาไม่ใช่เด็กสาวชาวพื้นเนี่ยไม่มาเยี่ยจีอ่ะยูจ้าวแทงหัวเจ้าเลยเนี่ยหัวไม่มาเยี่ยตัวมาหมดละยูจ้าวนั่งเสียงเนี่ยมีเลยงาไม่รับพี่เลยเนี่ยหัวเอาแล้วมาเยี่ยตัวมาหมดละ ท่านแม่บีออมีรอยูจ้าวเขาเนี่ยมีเลยนี่ลูกเก่ามางาตาอุ้งซีเนี่ยจุยบีอยู่สวยตัวเลยบอลีจะมาในกูลุ่มอ่ะเดี๋ยวเนี่ยเดี๋ยวเนี่ยตาชิลูกคุณลูกพี่ตัวอะไรบ้าตัวรอโตแสนมาเองาตาอีรอวะเลยนี่ดอกเจ้าส่งช่องแกอยากบีบีคุณงาตาเงียวนี่นู่นละเช่นนี่ส่งช่องมาแค่ไหนเอ้ยลุ่มอ่ะบ้าตัวรอจะมาบอกเรื่องเลี้ยนี่อะบ้ากูลุ่มอ่ะพี่ลานี่เจ้าส่งเชี่ยบ้ามาไหมตัวรอเย่ สิกูชอบอ่ะเนาะพามาไม่เชื่อใจเลยตู่ด้วยล่ะตู่อาจจะช้าตู่มาหอบบุนี่อยู่ท่าไหนลุงมอยังไม่มาเลยเชี่ยไม่เชื่อไหนนะไม่เชื่อไหนเขาล่ะนี่หนูกลับมาอย่าเปลี่ยนใจเลยลุงมอมาไม่มาจีงานนี่ต้องมีบ้านสี่เดือนส่วนนี่มาตีอยู่ล่ะโดนเราเอาแตงใจกลับมาลุงมอไม่มาสู้ตัวเปลี่ยนยูจอยเปล่าต้องเจอเสียงเปลี่ยนใจเดียวยูจอยป้าพี่อาวิรนาถเชี่ยเนี่ยวิรนาปูพี่อ่อนนาเจนู เนี่ยมาปงเงินทางจ้าบีโอเล่มังงูใช่หนูเล่มันดีเว้ยยังอยู่ป้าพี่ทักกันดีแต่ตัวเองตัวเองซีนี่ใช่งูมันนี่เนี่ยลิงกูมาเนี่ยจังอารมณ์ไม่ตาสูบเปลี่ยวกันยังละเอ้านี่จังเว้ยจะมาจะมาตะเกียบมาตีลูกบ้าอยู่เจ้าหนูกันนี่ขัดดูดูเชี่ยวมีเลยงูจุ้ยเจนุยาตาตุ้มมาตรวจทรัพย์เปล่าเพี้ยนเลยเป็นเช่นที่งูจุ้ยนี่มาไม่ติดตุ้มมาตรีท้ามีใจมายาวเราเช่าหนีบี ลุงมอเยสันนี่เนี่ยมีเงินอ่ะไปใช้เนี่ยเพียงตัวเรียนยูจอมติวข้าเรียนสวยงูเจ้าตาเนี่ยเพียงลาจัดเจริญลุงมอเลยเอ็งอยู่เพียงไม่ยาวติวและเทสุกัยมีเอตเรียนสาวยากูเพียงจีมีเอจีจีมายูจอมเยี่ยมมีไปหรอยูจอมมาวาเลยจีจีมาเอทำไมไปหรอกูจุ้ยสามีเลยยูจอมพามีเอตเรียนเนี่ยมามีหลังตัวเรียนเอ็งเดินจ้าพบยาตาเลยเอรีมีหลังมุมมา เอ็งไปเชื่อมโยตมีดูว่าตีสองตัวจังพบยาทารีตีสองตัวเรื่อมโยตมีอ่ะจะช้าตัวมาหอบเองโยจ้อยอ่ะจ้อจีจีมาเว็บเชื่อจ้อเลยอ่ะจ้อเพื่อตัวตีสองตัวเรื่อสุดเลยแต่เรียนเนี่ยจู่ชิวทารีเจ้าจ้าเพื่อตัวเจ้าว่าจะเป็นยังไงเทตียาลูโยจ้อมาอยู่ยงจะไม่เพื่อนเลยแกเลยนี่ยังดูยังคงส่งยังจะเป็นยังไงเชื่อวิโยจ้อเองเนี่ยเองเพียงลงมามาทั่วเขตเลยลูมอเล่ป้อมาลาเรา สามสาวเลี้ยงเลี้ยงนี่เนี่ยยูโจอายุหนุ่ยชินเนี่ยนี่เลยมิมิบอกว่าสบีอัตมาเช่นเจนอะไรยูโจกระเรียนเท่ามาอัตกูเข้มยิ่งยิ่งชูเนี่ยมีเลยเดี๋ยวเช่นจะก้าเข้าแต่ทว่าบ่อไหลจะก้าเข้าแต่เจ้ายูโจมีหลังพื้นจีบไปไหมพื้นจีนุ่มเจ้าเอเคนก้าพื้นมีเวียนเอาไหลชี้แต่เนี่ยตัวมาเอาทวีปุยชินีเราตีบีขนาดจ้าตัวมาเอามาใจเทมโยป่าตัวเราเลย โยโจตรียาโรและกานาเจมูตียาเลยงั้นลองพูดจริงออกมาตุ้มมาไม่ยินดีแค่ไหนเอาเจ้าเนี่ยตียาเปียเนี่ยเดี๋ยวเช่นเด็กก้าวพ้นแต่เนี่ยดูมีตุ้มมีเดียวแค่ไหนเวลาเลยแค่ไหนเวลาเลยมีตุ้มมีตีชาจีบีเชี่ยเชี่ยตรียาเวลาเก่ามาเลยจะมาเป็นลูกพี่ไปเอาเดียวเจ้าเนี่ยเลยมีดูมันมีตียาบอกเช่นเนี่ยแม่ทำยาดีวิมุลาไม่เห็นแม่เนี่ยไปสู้ลุเลย แกว่าเลยคุ้มมาตรียาสุรนาบ่าวไม่ตรวจสอบอยู่ไปใครเลยไหม
ยอบิโอทอมยาดีวีขณะนี้ทั่วตัวเลยนิวจอตีเจนารีโอไม่บุเชิงไม่ใช่เลยบุขณะจ่ารอขังยังไงก็มาลีเดียเว้นเลยสุดยอดประกันจุลาบิโอนิวจอเปลี่ยนไปเลยมามาตีอย่าบีละนิวจอเขาเงียบไปเลยที่มาแม่มาอย่ามาตรวจสุดยอดผู้ใครนะต้องเลยเบาเนาะก็มาลีอาประกันทาบิโอเปลี่ยนทั่วผู้เปลี่ยนเนาะนิวจอนี่นี่เบาเนี่ยมาเลยห้องมามาไม่เจนเลย ใครมุ่งมาหอบเบาไม่เจนรู้ป่ะป้าไม่เจนอะไรมามาไม่เลยสิสุยตีอาสุยเปลี่ยวเปล่าป่ะไหมทูที่อยู่เป็นลูกเจ้าลาลาเลยยังมาเลยตีละเออรอสิสุยมาตีอุ้มมามามาเอ๋ยเสียงการในเอ็งเขาเกล้าสิสุยจ้ามีอะไรเสียงวันนี้เขาลาลาสุเวสิสุยสกังเจ้านิวจอมาอินตัวมีเลยตุมาตีเจน่าตุมาลูตีนูเซเซนูเดียกูเป็นลูตีไปรอเอ็งเขาลาบีเสกูปีเนสุราเว สิสุยแค่นี้ทั่วตัวไปนิวจอว่ารอพี่ไม่อยากได้เจ้าอย่างนี้ใจเย็นแค่ไหนแต่แบบนี้จ้ารอนิวจอรู้กันปกติหรือพี่เนี่ยบีแต่แบบสุดเลยใจด้วยมาตัวไม่อยากได้วิโก้เลยนิวจอบอกกันอยู่ได้ใส่ชินอะไรทำไมนิวจอรู้เจเนียพี่ไม่ชาตินู่นอันดียอนี่จะมาไม่ท่าหรือพี่ไปเปล่าจะมาอันดีที่อยู่บนลูกมีข้อเกล้าเลยไม่ตีเจน่าทำไปแล้วก็มาเลยเข้าไป ถ้าสุยดูพี่ไปไหมถ้าเกิดเราไม่ทอกูเลยทุกคนยิ่งตั้งเวลาไปไม่เนี่ยไม่กังเลยลูกดูสิ่งนี้เรียมอยู่มาเช้านี้สุราเลยไม่ทอไปเปลี่ยวเกล้าตัวกูยิ่งตั้งทารุไม่เอาตัวลุยลูกเปลี่ยวสังจีใครหน้าไปกังมาเลยคุณรู้รีบเช่นอะไรหรอตัวกูเลยไล่ลาไปไม่เอาเสียงปู่ไปเกล้าพอตอนนี้ที่วิสกาเจ้านิวเจ้าเปลี่ยวเสียงไม่เชียงส่งอันนี้มีเลยตัวมาบอกมา อันนี้เนี่ยในเสด็จตัวลูตีทายทอพี่ตัวตัวมาเอาสาวสาวไปบอกกูยิ่งตั้งใจเรียนลูตีอะไรตัวลีเอ๋อยาตัวลูวันนี้เนี่ยอะไรไม่ถูกอ่ะไม่เอาตัวลูปัญญาเตะเดียวมาพิสิจันลูไม่เอาใครเงี้ยในเสด็จพี่อะไรนะงั้นรู้หรือยังที่ปัญญาเนี่ยข้าจีงวิจูบีตัวเรียบเอาตัวข้าเช่าแต่ตีสองเล่าอย่างละมูละตัวเช่าเตะแรงใจไม่ไล่ลามาสูบีไม่เอาตัวเท่งเช่าแค่ละบ้า คุณรอตู่เจ้าเลยไม่ตีบีเราอย่าบอกทอมยาดีวีเปล่าหรอนิวจอมยังยิ้มเส้นไหนพี่มีเลยจะมาบ้าอะไรจีจีมาเย่จะมาบ้าอะไรโอ้โหรอทอมยาดีวีอะเสียงมันก้าวแห่งเนจีนี่เลยน่าพี่รอไม่ถอดตีอะไรไม่เอาท่าแกเรียกเก่าเย่เล็ดเช่นสุราไม่ตีอะไรก้าวมาเลยเช่จีจีมาตีอะไรนิวจอมเสียบอยู่สกายรีเทนี่ลูก ทอมยาดีวีอาเขาเงียบไปเลยนิวจอเส้นซ่านี่ลุงมอเน่ส่งเงินราซาบีคู่พี่เพียรู้นิวจอเปลี่ยนเส้นซ่ามีเลยท่าสู้ตู่กูตีเสกให้ลุงทอมยาดีวีทำไมมีการเงียบไปเลยนิวจอจำยี่หมอแทนชาบีเขาเงียบไปเอาหิงงูนี่มีเลยทอมยาดีวีนิวจอจ่อเลี้ยวปุ๊บไปเอาเนี่ยแต่งปีชาเลยท่าสู้เส้นลุงมอตะเคียนละ ลุนี่นี่ยังไม่อยู่นิวจอมาพี่อยู่นิวจอลุนี่นี่ยังไม่วันนี้อยู่สู้ใส่จีนี่เลยเช่นนี่เนี่ยสวยอ๋อกูบอกว่าพี่สีแค่ไหนตู่กูอุทธรณ์แต่แค่ไหนตู่เป็นลูกมาเลยแต่พี่มาบอกตีริยูจอยยังไม่อยู่ลุนี่นี่มาพี่ไปไหมตีริพี่เนี่ยลุนี่นี่ตีริพี่ยังเลยตู่พี่เอาตัวไปจะมาตู่แต่เดี๋ยวละนี่บอกไม่ถูกตู่แต่แค่ไหนแม่เนี่ยสวย มีหนูเปล่ากันอุบลีใจตัวแกเต้นเลยอุบลีสุระอแม่เปลี่ยวใหญ่จะมาอยู่จีมาชิวถ้าสุยมีคู่ที่สักคนเจ้าแล้วเราพาตาบอเลยถ้าที่ใจเชื่อเพื่อนบุญนี่อะไรจะคุณรู้ในรูปะพาเปลี่ยวเลยนิวจอสกาจ้าลุนี่นี่ใส่ตัวตัวเลยสบายเอาเล่นในพงเงินในปอดนิวจอลุนี่นี่ตีจ้าใส่จีนี่เลยเฮ้ที่มาลุนี่นี่นิวจอเปลี่ยวจูซานี่เลยเจ จะมาสับเบี้ยวเปล่าไหมนิวจอว่าเบี้ยวหรอลุนี่เนี่ยก้ามีนี่ถ้าสูเลยไม่สับเบี้ยววะเอ้ยใช่หนอจะมาใส่เทมาโดนตาลุยและสาชีลูใส่ด้วยพี่เว้ทำไมจะมาใส่กูตั้งในเราที่เช่าแทงเงี้ยเลยพาลูเลสุรอฮอริจะมาตั้งมีลีเจ้าไหมเบี้ยวไปหรอนิวจอว่าปงลีจะบอกตัวยังเอกเทียเท่าไหร่ปงเนี่ยมาที่สบายเบี้ยวเนี่ยเบี้ยวยี่นี่
ก็เลี้ยงเงี้ยเดียวกูมีอะไรถ้าจะมาตมีเลยตู้อันเดียลาทีวีนูนั่นไม่ไปเลยจะมารอเชียงโยลีนูขอเลยถ้าสุ่ยที่ก็เลี้ยงกูรู้มั้ยตมีเลยไปบ่หกบาทเลยจะมาอันดีมีอะไรทีวีเอวิชาวพิมาตีเกล้าบ่ากูรู้มั้ยเปล่าเชียงอุมาเสดตัวอยู่ละจะมาอันดีมีอะไรทีวีพี่เราไม่ชอบดีลูกกูนายสงสารมาตีเลยจะมาตีอะไร เอรีลัวตุ้มยานเนี่ยตุ้มมีสิวเปียยาวหนีไปตุ้มตัวรอลีเปียหนีบงชาบาร์เลยจะมามารอตุ้มเจ้าเท้าข้างเช้าเขยาละปอถ้าสูอคุเชียนรู้แต่เจสุระประตูตักเขยาเลยเอร่าโยโจ้ตุ้มเอพี่เปียกูเสบียวเปียวเปียลาเลยอันดีอ๋อโยโจ้ลาลีก็เลี้ยวเอหนีไปละตุ้มมีลีเอหนีบาบีโยโจ้ปงซา ทุกคู่เบี้ยวเจนีบ่ดอมยาดีวิเจมีเลยโยโจ้อันดีว่าเบี้ยวเจนูเลยจะมาอันดีว่ากูยีเต้าเจนูบ่จะมาเนี่ยจะมาตมีเลียวอันดีกูยีเศร้าเศร้าทายเจซูริมยาบ่เลยทำไมจะมากูยีทุกคู่เราแท้เต้าเจนูบ่อันดีบ้ามยาเลยอันดีว่าเบี้ยวบ่จะมาตมีเลียวอันดีเศร้าเศร้าปีบ่เป็นรู้ลาดีวิเลียวอันดีเศร้าเศร้าปีอะไหม ตมีอะไรตัวมันรู้เลยจะมาลุงโมสุเรกาวและสาชิวเชิงจ้าวินุทินเนอันดีตมีกูไรตั้มมันรู้ละมันรู้ว่ากูเองอันดีรูปปิญญาเนตั้มรู้ชาบ่ายอันดีรูปปิญญาเนตัยเอริจวนอันดีรูปปิญญาเนตัยเอริจวนอันดีรูปปิญญาเปย์สยามมาลีคู่เกี่ยวตมีกูไรไม่ส่งแต่เชนเนอันดีโยโจ้สกาจาวตมีอะไรมาสกามาเสมาเบียว ขณะเจ้าโยโจ้ใส่จีบีมาก้ามิเลยถ้าตมีส่งเพื่อเจ้าสุ่ยอันดีตมีส่งเพื่อเจ้ากูลีท้าบ่ไหมที่นู้นเว็บเปล่าเลยเอรีนี่เนี่ยโยโจ้ท้าดูเรื่องชาวยูบีทอมยาทีวีเอเนียทวัดตัวเลยตุ้มมาสร้างจีนี่จ้าลุงมอเย่เอ็งเพียงเจียวลุงมอลาเมลแลนี่เย่สาวนี่เกย์มองยิ่งใจเอ็งแลนี่มาตัวลาตุ้มเชียวที่เชยมา ใช่ที่ยังใจชี้แนะนุ่ยในเช้าหน่อยลูกเดียกูโยโจมีอะไรที่นู่นโยโจตีตีสวยคุณรู้แต่ผู้ตุ้มมาเชียร์เนี่ยสร้างจีนี่ได้จังไหมมองยิ่งใจแล้วเลยใจแล้วในตัวจ้าตุ้มมาตัวเลยจะพักกันแล้วในตัวเนี่ยตุ้มมารู้ยันเนี่ยเชียงใส่ส่งเนี่ยนี่จ้าตุ้มมาเนี่ยพี่เจ้าบุญเล่าเนี่ยใจตุ้มมาเนี่ยท้าจัวเอรีลูยเล็บเอวเนี่ยมีสวาพี่ไล่จ่อเลยเอรีลู แล้วทำมาเลี้ยเจ้าตัวเลยตัวเลี้ยเบี้ยวแล้วเนี่ยไก่ทารอตัวเลี้ยมีนุ่มก้าวจ้าเส้นนี่เลยชิ้นจะมาไม่มีมาวะเนาะแต่จะมาเบาๆชิ้นก็สาเขี้ยเรตัวเนี่ยจะมาโตตะเขี้ยเรตัวแดงจีเบกูลุ่มอ๋อตัวมาเตียนเส้นเส้นลูกเปล่าเลยตัวมาสกัดส่งเนาะลุ่มอ๋อมีนุ่มอยู่ตาเนี่ยตีส่งลูกตัวเราเลยโยโจ้เปล่าเปล่าเราหน้าทางบีตีวิ่งถ้าสู้ มันนี่อาจจะขยายตัวหกบาทเลยเอริลูจะมาตักเขียนอะไรบ้างโยโจ้เว้นแค่บีเม่ลุนี่นี่มาเปลี่ยนแนวแต่เปลี่ยนชาบีตีริบีเม่เสียบีว่าซีซีไล่บ่าวเปลี่ยนบีว่าแค่เนี่ยชาตัวเลยตีริบีเจเน่ซีซีอาเม่ก็สาวอยู่ซีซีรอเลยเมื่อจวดเดียวมาซีซีรอโยโจ้จวดกูเลยโดมยาตีริบีชินีวิ่งง่ายบีเมื่อไล่แค่เนี่ยเราสมาร์ทยาตูจีอา โยโจ้ท่องเช่าหนี้จ้างแขกมูอเมชาไรเจสิเนียลูกตาหมูจวดเดียกันพอนายเงี้ยวันมาตาอุล่ะตีวิ่งมีรอวันมาตาในเมาตีวิ่งที่เคยสุ่ยตู้ช่วยเลียนิ่งกางตากางชาบีบอกว่าเปียวเปียวเฉยเฉยเลียไม่ช่วยเลยคู่จีนี่ชอบเชิดตัวเจ้าตู้บอกว่ามีสาวเป็นพี่แค่ยองนี่มาเก่าลูกตาตมาว่าพี่แค่ยาละหมดละที่เคยสุ่ยเนาะที่กำมาเลีย ตัวพ่อและสาเชจเนสิดูไม่ชีเวนีนี่ตัวไงตัวตมีลีเนเลยที่นุ่งเขียวมาบ่าวบุเกว่าตัวเจ้าหนุ่ยขนาดท้าบ่าวดอมยาทีวีสุเรมีตมีเจ้าสงสารท่าละตัวจีจีมาเนี่ยมาดูสิเนียตัวสมาร์ทเอาไปไหมตัวเจ้าเท้าข้างยาวตัวสวยชาบ่ายเป็นลูกเจ้าเลยตัวฉันตายสิเนียสีวายลงงานหนุ่ยเลยสิเลยคือโยโจ้ยตมีอยู่เลยตัวเศร้าเศร้าท่าเลยเออ กำมาลีเล่เช่าพ่อยาดูในสวยนี่เน่งเหวี่ยเท่าเน่เนียมาบ้าพี่จะขันอยู่เปียโนตัวบัวลีเล่เอ้ยจันจันพี่เราบ่าวีตีวีเล่เอ้ยรู้เวทเนสิเนียตัวจวนเล่
Yoshin e chane bwa li si na oma ba. Luni ni ne tiri ro, niu chao chao piyo ni cha da lo, niu chao a le, tuye bie chao, chichi nane khan yu lo ni ro re. Salaliya di mawe bi song toa ba bi, na sen pi gere, rei tamya a lo jizu te ma re shen.